สอดให้มันไปลายเดียวกัน คันสอดบ่ไปลายเดียวกัน มันสิบ่ถืกนั่นมัน ลายมันบ่ไปทางเดียวกัน มันบ่เป็นตาเบิ่ง ด้ายสั้นบ่ ถึงส่ำบ่ได้ เก็บด้ายเศษมาเฮ็ด สอนใส่ซิปแล้วว่าสอน สอนสิใส่ซิปแล้วว่า อันตอกสั่งคู่ เวลาเฮาเฮ็ดหูเนี่ย มันสิได้เฮ็ดสองเส้นพอดี พอดีงาม แต่ว่าคันตอกสั่งคีก มันสิได้เฮ็ดสามเส้น มันสิได้ถักกวมเอาสามเส้นนี่ ส่ำนี้ก็แล้ว ตอกสั่ง อันนี้เฮ็ดเอาสองเส้น เอากวมเอาสองเส้นพอ ตอกสั่งคู่ บ่ว่าสิเป็นข้างละ 14 12 16 มันหยัง 18 มันหยังก็แล้วแต่ เรียบร้อย แต่ว่าคันตอกสั่ง 15 13 17 จั่งซี้ เฮาสิได้เอาสามเส้นจั่งซี้ เอาสามเส้น มันสิเป็นหูใหญ่หูกว้าง หูมันสิบ่พอดีงาม เฮ็ดหูเรียบร้อย คันเฮาเฮ็ดหูต่ำหลายก็บ่ดีเด้อพี่น้อง หูนะ เวลาเฮาใส่ปลาใส่หยังเต็มๆ นี่ คันเฮาเฮ็ดหูต่ำไว้พี้ ปากมันสิเงี่ยงนี่ เวลาเฮาพายมันสิเงี่ยง แต่ว่าคันเฮาเฮ็ดหูสูงๆ ซี้ จั่งใดมันก็บ่เงี่ยงนี่ มันหนักทั้งก้น ขั้นตอนต่อไปก็สิเหลาไม้เฮ็ดตีน เฮ็ดขา เฮ็ดตีน สี่อัน แล้วก็เฮ็ดงาแล้ว ของปอกห้า